โอเคนะครับอันแรกนะครับแรกเติมอะไรครับรูปแรกคือเชสนะครับเดี๋ยวขอเปิดให้ดูแล้วกันเนาะshoulder ทศิษย์shoulder นะครับตัวนี้คือไหล่นั่นเองนะครับ2 neck นะครับ คอนะครับ chest 3นะครับตัวตอบได้เลยนะครับ wrist นะครับคือข้อมือนั่นเองนะครับ5คือ elbow นะครับ elbow นั่นเองนะครับเนาะ6คือ knee คือเข่านะครับเดี๋ยวเราจะไปต่อเร็วนิดนึงเนาะโอเคเดี๋ยวเรามาฟังนะครับผมแล้วเราลองเติมในช่องว่างนะครับผม complete the sentences about what Carlos and Vicky said นะครับลองฟังบทสนทนาระหว่าง Carlos กับVicky เนาะเขาพูดนะครับอะไรกันนะครับ HIIT or high intensity interval training is the big new exercise trendAnd they say you can get in shape with just 3 minutes of exercise a week. It sounds impossible, right? Well, I'm here to speak with Carlos Sanchez to find out. Carlos, most doctors say we need to do at least 150 minutes of exercise a week. Surely you can't really get in shape by just doing 3 minutes a week. It's possible. You see, in HIIT,You use almost all your muscles, and they work much harder than when you go jogging, for example. And how has it helped you? Well, 2 years ago, I weighed almost 100 kilograms, and that was too much. I also had high blood pressure, and my doctor said I should get more exercise. Because I didn't have much free time, I started HIIT. Oh, and I'm eating more fruit and vegetables now.And can I ask, how much do you weigh now? Of course, 75 kilograms. I've lost 25 kilograms, and my blood pressure has decreased too. It has changed my life. Wow, that's impressive. So, can you show me how it works? Of course. Get on the exercise bike. Me? Okay, I'll try it. Okay, so first,You'll do some gentle cycling to warm up. Well, this is okay. I can do this. Then, when you're ready, you cycle as fast as you can for 20 seconds. Right. After that, you cycle gently again until you're ready for another 20 seconds at high intensity. And then you repeat that one more time. And that's it? Yes. If you do that 3 times a week,You'll lose weight and get in shape. So, is this exercise for lazy people? I don't think I'm lazy. But if you don't like sports or if you're a busy person, you should try HIIT. And can anyone do it? Well, you should talk to a doctor before you start. If you have heart problems, for example, it might not be safe. Thanks, Carlos. Well, I'm going to try 20 seconds of high-intensity cycling now.Here I go. Go for it. โอเคนะครับข้อ1นะครับก็คือ muscles นั่นเองใช่ไหมครับเขาบอกว่า Carlos and said that in HIIT นะครับ you use almost on your muscles นะครับเขียนอ่านดูตัวนี้นะครับเขาบอกว่า HIIT นะครับหรืออะไรนะครับ high intensity training นั่นเองนะครับเป็นตัวย่อนะครับคือเราดูจากรูปเนี่ยเนาะเขาเป็นรูปนะครับของคาร์ลอสนะครับ high intensity นะครับ training คือ get in shape with 3 minutes นะครับสามารถครับ curve รูปร่างนะครับเนาะให้อยู่ในรูปรูปร่างปกติเนี่ยนะครับ3นาทีนะครับด้วยการออกกำลังกาย3นาทีเนี่ยครับเป็นเวลา1อาทิตย์นะครับ per week นะครับ 3 minutes of exercise per weekก็รายละเอียดก็จะเป็นตัวนี้นะครับ is the big exercise trend ใช่ไหมครับ and they say you can get in shape with just 3 minutes of exercise a week แค่นั้นเองนะครับ it sounds impossible right มันดูเหมือนกับมันเป็นไปไม่ได้เลยใช่ไหมเนี่ยนะครับ well I'm here to speak with Carlos นะครับ Sanchez to find out เนี่ยลองเขาวิกกี้เขาก็มาพูดเขามาสัมภาษณ์ Carlos เองนะครับCarlos นะครับ most doctors say we need to do at least 150 minutes of exercise a week
คือบอกว่าคุณหมอเนี่ยนะครับส่วนโดยทั่วไปแล้วก็บอกว่านะครับเราควรที่จะออกกำลังกายเนี่ยอย่างน้อย150 นาทีเนาะต่ออาทิตย์นั่นเองนะครับ Surely you can't really get in shape just doing 3 minutes a week เขาบอกว่าแน่นอนแล้วคุณรู้ไหมว่าคุณไม่สามารถที่จะอยู่ในรูปร่างปกติได้นะครับเชฟของคุณเนี่ยนะครับแค่3 นาทีต่ออาทิตย์เองนะนะครับเรากลับไปดูตัวที่2นะครับข้อ2เติมอันนี้เลยนะครับอันนี้คืออะไรกันบ้างเนี่ยใครเขียนอะไรไว้น่าจะสนใจวันนี้ทำไมมันพึ่งมันก็ไม่รู้เนี่ยนะอันที่สองคือ100นั่นเองนะครับ100เนาะ Carol said in 2 years ago he had weight almost 100 kilogram เลยนะครับแบบเดียวเนาะ it's possible you see in เขาบอกว่ามันเป็นไปได้นะ you see เขาบอก in head ของเขาเนี่ยนะครับ you use almost all your musclesคือคุณใช้นะครับอันนี้เองเนาะข้อหนึ่งนะครับ muscles ตัวนี้เองนะครับ and they work much harder than when you go jogging for example ครับคุณก็ใช้กล้ามเนื้อของคุณนั่นเองนะครับเนาะทั้งหมดเลยนะครับเกือบทั้งหมดเลยแล้วก็มันทำงานมากขึ้นนะครับเมื่อคุณไป jogging นะครับอย่างเช่นตัวอย่างเป็นต้นนะครับ and how has it helped you แล้วก็มันช่วยคุณยังไงนะครับ well 2 years ago I weighed almost 100 kilogramครับตอนนี้เนาะบอกว่าเมื่อ2 ปีแล้วเนี่ยนะครับเขาหนักเกือบ100เลยนะครับต่อไปนะครับก็ถัดไปนะครับข้อ3นะครับแรกเติม fruit ใช่ไหมครับเนาะ Carl said he was eating more fruit and vegetables ใช่ไหมครับหนาวนะครับเราฟังนะครับอันนี้ขอคำย่อเรียกคลิปนะครับสคริปต์บอกว่า I also had นะครับ high blood pressure มา2 ปีแล้วเนาะ and my doctor said I should do more exercise because I didn't have much free time I started hit เขาบอกว่าคุณเขามีความดันโลหิตสูงด้วยนะครับแล้วคุณหมอแนะนำเขาว่าบอกเขาว่าอะไรครับเขาควรที่จะออกกำลังกายมากกว่านี้นะครับเป็นเพราะว่าเขาเนี่ยไม่มีเวลาพอเนาะที่ have much free time I start hit เขาบอกว่าเขาก็เลยเริ่มโปรแกรม hit เขาเนี่ยแหละโอ้ and I'm eating more fruit and vegetables now นั่นเองนะครับตัวนี้เนาะส่วนถัดไปนะครับข้อ4เติม25ครับ Carlos said that he had lost 25 kilogram นะครับ and can I ask how much do you weight nowOf course 75 kilograms แสดงว่าเกือบ100ก็ลดลงมานะครับ have lost นะครับ25 kilograms นั่นเองนะครับต่อไปข้อ5นะครับ Carlos told Vicky that first she should do some gentle cycling too อะไรสักอย่างเลยนะครับก็คือปั่นจักรยานนะครับเนาะแบบไม่ต้องแบบหนักๆนั่นเองนะครับบอกว่าก็บอกว่าหลังจากที่เขาลดน้ำหนักไปได้25เกือบ25กิโลกรัมเนาะ and my blood pressure had decreased แล้วก็นะครับความดันโลหิตของเขาก็เริ่มลดลงมาจากเดิมนะครับ too ด้วยนะครับ it changed my life ก็บอกว่ามันได้เปลี่ยนแปลงชีวิตเลยนะนะ wow that's impressive นะครับมันน่าทึ่งมากเลยที่วิกกี้พูดเนาะกับคาร์ลส์เนี่ย so can you show me how it works ก็ถามว่าเฮ้ยแสดงให้ฉันดูหน่อยได้ไหมว่ามันทำงานยังไงมันเป็นยังไงประมาณนั้นเนาะ of course ครับแล้วก็ get on the exercise bike นะไปนั่งบนจักรยานดินะครับมีนะคิดว่าคิดใช่เหรอ okay I'll try it นะบอกว่าฉันพยายามนะครับแล้วก็ okay so first you do some gentle cycling to warm up นั่นเองนะครับตอนนี้คือ to warm up นะครับเพื่ออบอุ่นนะครับอุ่นร่างกายนั่นเองนะครับเนาะเป็นปั่นจักรยานแบบซอฟๆก่อนนะครับต่อไป Vicky told Carlos she was going to try อะไรครับ then เขาบอกว่า well this is okay บอกอันนั้นโอเคแหละนะครับแค่ขึ้นไป warm up หน่อยนึง I can do this นะฉันสามารถทำได้เขาบอกว่า then หลังจากนั้น you are ready when you are ready you cycle as fast as you can for 20 seconds นะครับเมื่อคุณพร้อมแล้วนะครับปั่นให้เร็วที่สุดเท่าที่ทำได้นะครับเป็นเวลา20วินาทีนะครับแล้วก็วิกกี้บอก right ก็บอกโอเค after that จากที่ปั่นเร็วนะครับสุดละเวลา20วินาทีเนาะ you cycle gentle กลับมา
ผ่อนคลายลองไปปั่นแบบง่ายๆธรรมดาเพื่อผ่อนคลายกล้ามเนื้อนั่นเองนะครับ Until you're ready for another 20 seconds at high intensity อีกรอบนึงนั่นเองนะครับก็บิ๊กกี้ก็คือ20 seconds นั่นเนาะคือเขาจะลองกันเองนะครับเขาบอกว่าบิ๊กกี้บอกtold Carlos she was going to try 20 seconds of high intensity cycling นั่นเองนะครับก็คือปั่นแบบนั่นแหละอย่างเดียวเลยนะครับ and then you repeat that one more time ก็ทำแบบนี้นะครับอีกรอบนึงนะครับ and that's it และ can I love บอกว่าเขาบอกว่า yes if you do that 3 times a week ถ้าคุณทำอย่างเงี้ยมา3ครั้งนะครับต่ออาทิตย์เนี่ย you lose weight and get fit คุณจะลดน้ำหนักได้นะนะครับแล้วคุณก็จะเริ่มเฟิร์มหรือฟิตขึ้นนั่นเองนะครับมิกกี้บอก soIs this exercise for lazy people? อันนี้มันคือการออกกำลังกายของคนขี้เกียจใช่ไหมครับเขาบอกว่า I don't think I'm lazy เพราะว่าเขาไม่ได้ฉันไม่ได้คิดว่าฉันขี้เกียจนะ But if you don't like sports ถ้าคุณไม่ชอบการเล่นกีฬานะครับ Or if you're a busy person you should try it หรือคุณเป็นคนอะไรครับที่ว่ายุ่งมากเลยนะครับทำใช้ HIIT ใช่ไหมครับ And can anyone do it ใครก็สามารถทำได้ใช่ไหมนะครับCarlos บอกว่า well you should speak to a doctor before you start คุณควรจะคุยกับคุณหมอก่อนนะก่อนที่จะเริ่มโปรแกรมพวกนี้นะครับ if you have heart problems for example it might not be safe นะครับถ้าคุณมีปัญหาเรื่องหัวใจพวกนี้น้อยใช่โรคหัวใจมันอาจจะไม่ปลอดภัยนะก็คือคนเราเฮสูงอยู่แล้วน้องอาจจะพุ่งนะครับนั่นเองวิกกี้บอก thanks Carlos well I'm going to try 20 seconds for high intensity cycling now here you go นะครับเขาบอกอยากจะลองแล้วนะครับนั่นเองGo for it เราทำเลยประมาณนั้นแหละเนาะนี่คือเป็นบทสนทนานะครับสังเกตว่าจะมีพวก I said he Carlos told อะไรพวกนี้เนาะก็เป็นการนะครับเหมือนว่าเวลาเราคุยกับเพื่อนเราเล่าให้คนอื่นฟังรอบหนึ่งประมาณนั้นนะครับเดี๋ยวไปดูถัดไปนะครับ11นะครับตัวนี้นี่คือเฉลยเนาะTense นะครับลองดู tense ก่อนแหละอันนี้ which two verbs do we use to report what someone say in the past ก็คือ say นั่นเองถูกไหมครับไม่มีเฉลยละนะครับก็คือเวลาเราเล่าเราเอาเนาะสิ่งที่เราคุยกับคนอื่นไปเล่าให้คนอีกคนหนึ่งฟังมันก็จะเป็นอดีตละนะครับเราก็ใช้ I he said she said อะไรพวกนี้ใช่ไหมครับหรือ told นั่นเองนะครับSo which verb do we use when we say who person is talking to ก็คือ tone นี่เองครับบอกว่า verb อันไหนที่พวกเราใช้เมื่อเราพูดว่าใครคือที่ใครคือคนที่เรากำลังพูดถึงนั่นเอง talking to นะครับก็คือ tone เช่น Carlos told Vicky นะครับมานั้นเนาะก็คือบอกคือ talk คือบอกอะไรนะครับ talk บอกไปยังใคร Is it always necessary to use thatwith these verbs นะครับบางอันจะมีแต่ใช่ไหมครับเนี่ย Carlos said that ครับ no ไม่จำเป็นทุกครั้งนะครับบางทีเราเนี่ยใช่ไหมข้อ3 Carlos said he was เลยเห็นไหมครับแต่4บอกว่าอะไรครับ Carlos said that he had lost นะครับไม่จำเป็นต้องใส่ that ทุกครั้งนั่นเองสำหรับการใช้เนาะการเล่านะครับเรื่องราวให้คนอื่นฟังนะครับเดี๋ยวไปฟังวิดีโอขอเป็นนี้นะครับลองเติมคำตัวนี้ว่านะครับฟังคลิปก่อนนะครับ One In HIIT you use almost all your muscles Two Well 2 years ago I weighed almost 100 kilograms Three Oh and I'm eating more fruit and vegetables now FourOf course, 75 kilograms. I've lost 25 kilograms. 5. Okay, so first you'll do some gentle cycling to warm up. 6. Thanks, Carlos. Well, I'm going to try 20 seconds of high intensity cycling now. นี่ก็เหมือนก็คืออันเดิมนั่นแหละนะครับเป็นการฝึกฟังแล้วก็เติมเนาะtense เติม verb นั่นเองนะครับแรก in HIIT you use almost ใช่ไหมครับ oh and I'm eating more ใช่ไหมครับ
สองตอนนี้ well 2 years ago I weighed weight h t e d จริงๆแล้วช่องสองนะครับตอนนี้ไม่มี t ตัด t ออกนะครับ t h นะครับโทษทีนะถูกแล้วล่ะไม่มี t นะครับ e d นะครับผมว่าเขาตอนนี้มันไหมอะไรสักอย่างข้อ3นะครับ am eating ข้อ4นะครับ have lost นะครับข้อ5นะครับ will do นะครับหรือ apostrophe ll do ก็ได้นะครับส่วนตัวนี้ I'm going to try นะครับโอเคเนาะนี่เป็นการฝึกเดี๋ยวเราไปดู grammar นะครับโครงสร้างของการเนาะ report นะครับ report speech นี่เราเคยเห็นแล้วมาครั้งหนึ่งจำได้ไหมครับเราก็สอบการพากันเองนะครับคล้ายๆกันเนาะก็อันแรกคือ direct speech คือการพูดโดยตรงอย่างเช่นเราจะไปยินใครพูดกับใครสักคนหนึ่งเนาะ I play tennis นะฉันเล่นเทนนิสนะประมาณนั้นอันนี้เรากำลังจะเอาคำเนี้ยไปเล่าให้คนอื่นฟังนะครับหรือพูดให้อีกคนหนึ่งฟังเนาะเราก็จะบอกว่าเราไม่รู้เนาะสมมติว่าเรารู้ว่าคนที่พูดแบบเนี้ยคือพี่ก็ she said นะครับจะได้หรือไม่ได้ก็แล้วแต่ก็ได้หรือไม่ก็ได้เห็นไหมวงเล็บเนาะ she said she played tennis นะครับอันโครงสร้างของ grammar สังเกตดูเนาะเวลาเราพูดนะครับเราจะพูดเป็นลักษณะอะไรครับอดีตนั่นเองนะครับพอเราเริ่มที่ she said เพราะว่ามันเหตุการณ์ที่เกิดขึ้นก่อนแล้วเราก็ได้ยินมาใช่ไหมครับ Vicky tried hit สังเกตว่า direct speech ก็คือเป็นสิ่งที่เราได้ยินใช่ไหมครับได้ยินจากการพูดอันนี้นะครับเป็นช่องสองใช่ไหมครับวิกกี้ try to hit คืออาจจะมีการเล่าว่าคล้ายๆเขาเล่ามาอีกทีนึงนี่เราก็เอาไปเล่าอีกทีนึงประมาณนั้นใช่ไหมครับเนาะ verb สังเกตว่าจะเป็น past perfect นะครับเนาะแต่ตอนเนี้ยจะเป็น verb ช่องสองตลอดเพราะว่าอะไรครับเราเล่าต่อจากคนอีกครั้งหนึ่งนะครับก็คือหมายความว่าวันนี้เราได้ยินใครเมื่อวานเราได้ยินใครพูดไม่รู้ว่าพูดถึงเรื่องอีกคนเดิมที่เกิดขึ้นนู่นเมื่อวันก่อนอะไรเงี้ยนะครับเป็นการเล่าต่อๆนั่นเองนะครับก็ he said Vicky had tried hit แต่เราไม่รู้เมื่อไหร่นั่นเองนะครับเนาะคือทำไปแล้วแล้วลองแล้วอาจจะไม่ชอบก็ได้คือทำครั้งเดียวพอประมาณนั้นนะครับ it's raining นะครับ it is raining นั่นเองนะครับเนาะอันนี้ก็พูดถึงเหมือน present ใช่ไหมครับเนาะ continuous ก็คือสิ่งที่กำลังเกิดขึ้นนั่นแหละนะครับเราได้ยินเขาพูดนะครับหรืออะไรสักอย่างหนึ่งพอเรามาเล่ามันก็จะเป็นผ่านธรรมดาผ่านซิมโพธรรมดาแต่เป็นเนื่องจากว่ามันเป็นนะครับpresent con นะครับการกระทำที่เกิดขึ้นนะกำลังเกิดขึ้นนะครับเราก็ต้องเป็นผ่านนะครับก็คือ was raining ปกตินะครับ they said it was raining นะครับ she hasn't arrived yet ตัวนี้ก็จะเป็น present perfect เนาะคือในอดีตคือเหมือนว่าเราได้ยินใครสักอย่างพูดว่าเนี่ยเธอยังไม่มาเลยนะประมาณนั้นนะครับเนาะchi hasn't arrived yet ซึ่งเธอออกมาแล้วแหละนะครับแต่ยังมาไม่ถึงเลยประมาณนั้นนะครับออกมาเมื่อไหร่ก็ไม่ทราบมันเองแต่ยังมาไม่ถึงพอเราเล่าเขาอาจคือเธออาจจะมาถึงแล้วแหละนะครับแต่เราเล่าอีกวันนึงนะครับก็บอกว่า she said ใช่ไหมครับ but direct speech tense ที่เธอเราได้ยินมาเราต้องแปลนะครับให้เป็นผ่านครับก็พาร์ทกว่าก็คือพาร์ทตัวนี้คือพาร์ทของเมื่อวานใช่ไหมครับสมมติว่าเรายิงเมื่อวานเนาะตัวนี้ก็จะเป็นพาร์ทของตัว hasn't ก็เป็น hasn't arrived yet เขาอาจจะมาแล้วไงนะครับตัวเนี้ยณวันที่เราพูดกับอีกคนหนึ่งเนาะเขาอาจจะมาแล้วแหละนะครับแต่ตอนนั้นที่ได้ยินเขายังไม่มาเธอยังไม่มานะครับ I'll help you นะครับนี่คือฉันจะช่วยคุณนะประมาณนั้นนะครับอันนี้สังเกตดูเนาะ I help you แสดงว่าเขากำลังพูดกับเรานะครับเนาะคนเนี้ยคือฉันจะช่วยคุณอย่างเงี้ยใช่ไหมครับอันนี้พอเราพูดเราก็อาจจะอยู่ตรงนี้แล้วแต่เนาะอย่างเช่น she hasn't arrived yet you said นะครับอันนี้ตัว you เนี่ยถ้าเนาะเป็นการจินตนาการของเราเองแต่ว่าเนี่ยคนนี้กำลังพูดกับเรานะก็ได้เราแล้วแต่คือตัวแรกเนี่ยก็คืออยู่ว่าเราได้ยินใครพูดกันหรือเราคุยกับใครอยู่หรือนะครับเราได้ยินคนบางคนหรือเป็นกลุ่มอย่างเช่นตัวนี้ใช้เดย์เห็นไหมคือเราอาจจะได้ยินนะครับกลุ่มเพื่อนหลายๆคนบอกว่าเฮ้ยฝนมันตกอยู่นะข้างนอกอะไรมาใช่ไหมครับเมื่อวานพอเราเอามาเล่าเราบอกเดย์ก็คือเพื่อนกลุ่มนั้นนั่นเองนะครับเนาะคืออยู่กลุ่มที่เราได้ยินเนี่ยคือเป็นใครไอ้ตัวนี้ she hasn't arrived yet ก็อาจจะเป็นนะครับก็คือเพื่อนเราคนนึงคุยกับเรานั่นแหละนะครับ
เราปล่อยวันหนึ่งเราก็เน้นย้ำว่าเมื่อวานคุณพูดว่าคืออยู่เซฟเนี่ยนะครับก็คือนะครับแล้วแต่เราคุยกับใครหรือเราได้ยินใครนั่นเองนะครับตอนนี้ I help you ก็หมายความว่าอาจจะเป็นเพื่อนนั่นแหละนะครับคุยกับว่าเอ้ยฉันจะช่วยคุณนะนะปล่อยวันหนึ่งเราบอกว่า you said เมื่อวานนะนะคุณพูดว่านะครับ you would help me คุณจะช่วยฉันประมาณนั้นเนาะแต่อาจจะไม่ได้ช่วยอะไรเงี้ยอาจจะลืมอะไรเงี้ยเราไม่รู้นะครับเนาะแล้วก็อาจจะมีอะไรครับมีบทสนทนาต่อไปว่าเนี่ยคือไม่ได้คืนเมื่อวานคุณพูดว่าคุณจะช่วยฉันนะอะไรเงี้ยคือยังไม่ได้มาช่วยเลยประมาณนั้นเองนะครับที่ใครว่าเป็นส่วนหนึ่งของประโยคเนาะ we are going to call you they said อันนี้จะบอกว่าอาจจะเป็นลักษณะว่าไปสมัครงานเลยพวกนี้ใช่ไหมครับแล้วก็มีทีมงานตอนนั้นก็บอกว่าเดี๋ยวเราคือคนสัมภาษณ์เนี่ยจะมีสี่ห้าคนบอกว่าเดี๋ยวเราจะโทรหาคุณนะอะไรเงี้ยนะครับก็บอกว่าเนี่ยคนกลุ่มนั้นเนาะคือหรือนะครับผู้สัมภาษณ์เหล่านั้นเขาบอกว่าเขาจะโทรหาฉันก็เป็นผานั่นเองธรรมดานะครับก็คือ they were นะครับตอนนี้ก็เป็นตัวนี้นะครับเป็นประธานที่พูดใช่ไหม we ก็ใช้ they นั่นเองนะครับ not they were going to call me Ravi นะครับก็Can't come to work นะครับเขาไม่สามารถมาทำงานได้ She said อันนี้จะมีบางคนมารายงานเราแล้วก็ถึงบอกว่าคนนั้นที่มารายงานเราเป็นผู้หญิงเราบอกว่า She said that Ravi นะครับ couldn't come to work แค่นั้นเองนะครับก็เป็น part ของ can't นะครับก็เป็น couldn't แค่นั้นแหละนะครับลูกอันนี้คือข้อสังเกตนะครับบอกว่าเขา we use told to say who the person talked to นะครับก็คือเราใช้ told เนี่ยนะครับกับคนที่คนนั้นพูดด้วยนั่นเองเช่น she told me เห็นไหมครับก็คือเธอบอกฉันนี่คือเราพูดกับอะไรครับกับคนใดคนหนึ่งเนาะกับผู้หญิงนั่นเองนะครับก็กับโทรกับคนที่เราพูดด้วยนั่นเองนะครับ she told me นะครับ she played tennis อย่างเงี้ยก็ได้นะครับคือบอกว่าคนนั้นน่ะเราพูดด้วยนั่นเองเนาะว่าเธอบอกฉันเราไม่ได้ยินเธอไปคุยกับคนอื่นว่าเธอเล่นเทนนิสไงถูกไหมครับอย่างประโยคแรกเนี่ยจะเป็นเหมือนแล้วครับเหมือนว่ามีเพื่อนเราที่เป็นผู้หญิงเนี่ยคุยกับเพื่อนอีกคนนึงซึ่งเราได้ยินมาใช่ไหมครับเขาไม่ได้คุยกับเรานะใช่ไหมครับแต่ถ้าเขาคุยกับเราเนี่ยนะครับว่าเขาบอกเราว่าเธอเล่นเทนนิสว่าฉันเล่นเทนนิสนะเนี่ยก็ใช้ชีทูบีเพราะเขาคุยกับเราโดยตรงในสนทนากันถูกไหมครับแล้วเราก็พูดแบบนี้กับเพื่อนอีกคนนึงแค่นั้นเองว่าเธอบอกฉันนะว่าเธอเล่นเทนนิสอะไรประมาณนะครับโอเคเนาะอันนี้คือเป็นสถานการณ์ที่แตกต่างกันระหว่างใช้โทกับเซ่เซ่คือเราได้ยินนั่นเองจากคนอื่นนะครับหรือแม้กระทั่งมีใครที่บอกกับเราโดยตรงก็ได้เพราะฉะนั้นโทเนี่ยก็สามารถใช้ได้ในสถานการณ์แต่ถ้าใช้โทมันต้องมีบอกกับใครใช่ไหมครับก็คือจะเห็นไหมจะเป็นชี้โทมีถ้าชี้เซ่เนี่ยเขาไม่ได้บอกว่าอะไรครับอย่างเช่นยูเนี่ยเห็นไหมยูก็คือคุยกับเรานั่นแหละนะครับเราไม่ได้บอกว่ายูเซ่มีใช่ไหมเราไม่ได้บอกแบบนั้นใครถ้าเธอเปยขึ้นมาหรือพูดขึ้นมานั่นเองแต่เราจะบอกว่าเธอพูดแบบนี้นะแต่ไม่ได้บอกฉันว่าเธอจะมาถ้าจะบอกก็เป็นโทมีต้องมีด้วยนะครับแต่ถ้าไม่ต้องการมีก็คือชี้เซ่ก็ได้นะครับเนาะก็จะไม่ได้บอกว่าคุยกับใครนะครับแต่ถ้ายูเซ่ก็คือเหมือนกับว่าอาจจะพูดกับเราโดยตรงหรืออาจจะไม่ได้พูดกับเราโดยตรงแล้วพูดกับเพื่อนแต่เราได้ยินนั่นเองนะครับสถานการณ์มันก็แตกต่างกันเนาะคืออยู่ว่าเราจะบอกว่าเขาคุยกับเราโดยตรงไหมนั่นเองนะครับต่อไปนะครับเดี๋ยวดูลองฟังนะฝึกฟังในการหนึ่งเนาะเขาบอก match the sentences in the box with the people listen and check นะครับดูที่โรซาเคิร์ตเบอร์รี่แล้วก็เจสสิก้าเนี่ยนะครับประโยคนี้เป็นของใครนั่นเองมาเติมนะครับWell, it was only 20 seconds, but now I'm exhausted. Carlos said that HIT was very popular, and he told me that I should ask some other people what they think of HIT. Rosa, would you do it? No, I can't do HIT at my age. I'm 65. Okay, Kurt, how about you? 3 minutes of exercise? No, I go to the gym to meet my friends.What's the point of 3 minutes of exercise? Barry, would you try HIT? Actually, I've tried it, but I hurt my shoulder in a class. I don't want to do it again. Finally, Jessica, what do you think? Well, I don't think it's for me, but I'll tell my husband because he needs to lose weight.
คคือเราจะได้ความพอได้เนาะว่าโรซ่าเนี่ยก็คงไม่ทำใช่ไหมครับโรซ่าบอกว่า I can't do it at my age เพราะว่าเธออายุ65แล้วใช่ไหมครับเนาะอันนี้ you are your grip ก็ได้นะครับบอก well เนี่ยก็มีเกี่ยวไว้ was only 20 second but now I'm exhausted ก็บอกว่ามันแค่20วินาทีนะแต่ว่าตอนนี้ฉันเหนื่อยมากเลยเพลียมากเลยวันนั้นครับคาร์ลอสเซดแดนะครับคาร์ลอสบอกว่าเซดแดนะครับ it was very popular and he told me นะครับ that I should ask some other people what they think of it นะครับคาร์ลอสเซดบอกว่านะครับพูดว่า it เนี่ยนะมันโด่งดังมากเลยนะตอนนี้นะครับก็คือและก็เขาได้บอกกับฉันนั่นเอง he told me นะครับ thatว่าฉันควรที่จะถามนะครับคนอื่นด้วยนะครับว่าเขาคิดยังไงกับฮิตนะครับแล้วเขาก็เลยไปเจอโรซ่าก่อนนะครับโรซ่า what you do it นะครับโรซ่าบอกว่า no ฉันไม่ทำอะไรแล้วฉันอายุตั้ง65แล้วนะครับวิกกี้ไปเจอเคิร์ตนะครับเคิร์ตก็คือคนที่สองใช่ไหมครับสังเกตเคิร์ตเนี่ยเขาจะบอกว่าอะไรครับเขาจริงๆแล้วบอกมีเหตุผลอะไรออกกำลังกายให้3นาทีเขาจริงแล้วเขาไปจิมเพื่ออะไรครับเพื่อไปหาเพื่อไปเจอเพื่อนแค่นั้นเองอาจจะไปคุยกันไปชิม2ชั่วโมงคุย1ชั่วโมง45นาที25นาทีนะครับคนออกกำลังกายประมาณนั้นเนาะก็คือบางคนก็ไปออกสังคมเข้าสังคมประมาณนั้นนะครับก็ไปเจอเพื่อนๆกันที่จิมนั่นเองนะครับตอนนี้ก็เป็นของเคิร์ตนะครับส่วนแบร์รี่นะครับเขาลองแล้วใช่ไหมครับก็ถามแบร์รี่แล้วเขาลองแล้วแต่ว่านะครับมันทำให้ไหล่เขาเจ็บเนาะดังนั้นตอนนี้ have tried it but I hurt my shoulderของแบร์รี่เองนะครับส่วนเจสสิก้าเนี่ยครับก็บอกว่าบอกคือสามีของเขาเนี่ยก็คือต้องการลดน้ำหนักนั่นเองนะครับ Finally Jessica what do you think Well I don't think it's for me คือสำหรับตัวเขาเองเขาคงไม่เอานะครับ But I'll tell my husband because he needs to lose weight นะครับเขาต้องการนะครับเดี๋ยวเขาบอกนั่นเองนะครับสามีเขาบอกเขาต้องการลดน้ำหนักนั่นเองนะครับต่อไปนะครับโอเคเดี๋ยวเราไปต่อกันในพาร์ทถัดไปเลยนะครับ Could you tell me นะครับเมื่อกี้คือเป็นการใช้กราม่าเนาะของเซดกับโทใช่ไหมครับตอนนี้ Could you tell me คุณสามารถบอกฉันได้ไหมนะครับเดี๋ยวเราจะมาดูนะครับตัวนี้เนาะ Watch or listen นะครับตัวนี้น่าจะเป็นคลิปนะครับเสียงแบบนี้นะครับlearning curve ใช่ไหมครับ learning curve เป็นวิดีโอนะครับไปดูวิดีโอพาร์ทหนึ่งนะครับวิดีโอนะครับแล้วก็คำถามคือ why does Marge นะครับ want to go to the gym want to join the gym ทำไม Marge เนี่ยเขาต้องการนะครับไปยิมนั่นเองครับและในขณะเดียวกันนะขออยู่แป๊บนึงและในขณะเดียวกันจะทำข้อ3ได้เลยนะครับเนาะไปนะเขาบอกว่า watch or listen again and complete the verb page นะ with the correct information verb page คือตรงนี้นั่นเองครับในอันนี้นะครับลองข้อ1ข้อ2ข้อ3นะครับที่เป็นตัวเลขเนาะให้ลองเติมซินะครับว่านะมี5ข้อนะครับเติมอะไรนะครับจากการดูด้วยเลยนะครับHi, I'm Mark. I'm one of Learning Curve's technology specialists. My colleagues at work are from all over. Ethan's from Connecticut, here in the US. Penny's from England. Mohammed's from Turkey. And Rosa, our technology supervisor and our boss, is from Mexico. So we were talking about sports.And we found that we all had one in common, soccer. Penny asked me if I was a football at university. So anyway, we joined the New York Soccer League for Young Professionals. The team is for men and women, and our first game was on Saturday. I used to play in high school and I was in good shape, but guess what?
I got tired and out of breath, and today, my body aches all over, every muscle. I didn't realize I was so unfit. I mean, I don't look that bad, do I? But I guess that can happen to you if you spend a lot of time sitting at a desk. So I decided to get in shape. Yesterday, I ran into Penny's roommate, Taylor, just as I was leaving the studio at Learning Curve. Taylor is a personal trainer. She told me she'd started a new job at a gym called City Fitness. So I asked her if she had some more information about it, and she gave me this brochure. And now, I'm looking at their website. The gym looks great, but I'm a bit confused about the different membership plans. I'm going to call City Fitness first to get more information. Also, Taylor mentioned that the first month was free. That sounds great. Hello, City Fitness. How can I help you? Yes, hi. Could I speak to someone about joining the gym? Oh, sure, I can help you with that. Great. Could you explain different membership options? Sure. Let's see. First, we have the standard membership. Standard membership includes access to all the facilities when the center is open. Okay. Could you tell me about the cost? Is that per month or per year? It's not clear to me with all the options. That's $99 per month. Your website said there was a minimum 1 year contract. Could you give me some more information about that? Right. You sign a 12-month contract. Oh, and you should know there is no refund once you sign the contract. That's just a rule here. Oh, I see. Okay. I'd like to ask about off-peak membership. Well, off-peak membership is $59 per month, with limited access to facilities. And there's no contract. You just pay as you go. Great. And when are off-peak hours? Let's see. Off-peak hours are Monday to Friday, 10 a.m. to 12 p.m., and then 3 p.m. to 6 p.m. On weekends, off-peak members can access the facilities from 2 p.m. until closing. Oh, sorry. Those hours don't work for me, except on the weekend. Oh, just one more thing I forgot to ask about. Do you have a swimming pool or other facilities? Yes, we do. But off-peak members have to pay an additional fee of $15 per month for access to the swimming pool, sauna, or steam room. So, can I double-check the cost, please? That's about $75 a month with taxes for off-peak with the pool, and $99 a month for peak hours? That's right. Oh, and it's just $30 a month if you only want to use the swimming pool and not the training room or anything else. Thank you. You've been very helpful. You're welcome. Is there anything else I can help you with? Just one more thing. I was told that the first month was free if I joined today. Is that true? I'm sorry, that was in June. But you can still get a small discount if you've received our discount code. Okay. Well, could I come in today and perhaps see the gym? Sure. There are always personal trainers available to show you around. Great. Thanks again. Bye. Have a nice day. Well, I guess I'm heading to City Fitness. Oh, my body. I really ache. เรื่องราวแย่มากมายเลยนะแต่จริงๆแล้วใจปากก็คือพยายามจะได้ข้อมูลของ City Fitness นั่นเองนะครับ
ข้อหนึ่งนะครับเนาะตอนนี้นะครับสแตนดาร์ดนะครับก่อนจะย้ายได้ก็$99 per month ใช่ไหมครับ minimum แต่ว่าต้องเซ็นสัญญาด้วยนะครับเนาะ contract อย่างน้อยนะครับถ้าต่ำเดือนหนึ่งปีนั่นเอง12มันนานถึงจะได้นะครับstandard membership นั่นเองนะครับ99นะครับเหรียญ US นะครับซึ่งสามารถที่จะใช้บริการนะครับทุกๆอย่างเลยนะครับในยิมนั่นเองนะครับไม่ว่าจะมีอะไรก็ตามเราสามารถใช้ได้หมดเลยนะครับส่วนอันที่สองคือ off peak hours นะ membership นะครับ off peak hours ก็คือไม่ใช่ชั่วโมงที่คนเยอะๆนะครับคนที่ใช้น้อยๆนั่นเองนะครับเนาะก็per month นะครับด้วยราคา59นะครับ US นะครับ per month นะ $59 นะครับ no contract นะครับไม่มีไม่ต้องเซ็นสัญญา pay as you go นะครับ pay as you go ก็คือคุณไปเมื่อไหร่จ่ายตังค์ตอนนั้นนั่นเองนะครับ pay as you go เนาะอยากจะไปก็จ่ายตังค์หน้างานนั่นเองก็เข้าไปใช้ได้เลยนะครับ59เหรียญซื้อแพงนะครับต่อเดือนเนาะแต่ว่าไม่ต้องเซ็นสัญญาเองนะครับaccess นะครับเวลาที่สามารถที่จะใช้บริการได้ก็เป็นช่วง Monday ถึง Friday เท่านั้นนะครับก็อันแรกนะครับช่วง10โมงเช้าถึงเที่ยงนะครับ10 AM นะครับ and 12 PM นะครับโอเคเนาะช่วง4โมงเช้าถึงเที่ยงแค่นั้นเองนะครับ on weekends นะครับออฟวีคเอนด์ก็คือเป็นช่วงวันหยุดเนาะเช่นเสาร์อาทิตย์นะครับปิดนะครับที่เวลานะครับสองนะครับบ่ายสองนั่นเองนะครับเนาะอันนี้เขาบอกอยู่แล้วนะครับส่วนคือเขาบอกว่าออฟวีคเอนด์เนี่ยใช้ได้ตั้งแต่เปิดจนถึงนะครับ until closing ก็คือปิดนั่นเองใช่ไหมครับเนาะถ้ารู้จักออดิโอนะครับแต่ละคำนึงนะบอกว่าand then at 3 p.m. to 6 p.m. นะครับเนาะตอนนี้คือจริงๆแล้วนะครับตอนนี้มีช่วง2ช่วงเวลานะครับของ off peak hours นะก็คือ10 to 12นะครับ and then นะครับ3 to 6 p.m. แต่ตอนนี้เขาให้เราเติมแค่ตรง Monday Friday เนาะก็2ช่วงนี่เองนะครับก็คือ10 to 12นะครับแล้วก็3นะครับ10 to 12แล้วก็4ก็คือ3 to 6นะครับผมลืมว่ามี2ข้อแยกกันนะครับโอเคเนาะ3 4นะครับแล้วก็นะครับ on weekends off peak members can access the facilities from 2 p.m. until closing นะครับon weekend closes at 2 p.m.อันนี้ไม่ทราบเหมือนกันนะครับแต่ความจริงแล้วอันนี้น่าจะพิมพ์น่าจะไม่ถูกแหละเนาะในนี้นะครับเพราะว่าถ้าดูจากพูดเนาะเขาบอกว่าช่วงวันหยุดเนี่ยนะครับ off peak members สามารถนะครับ access นะครับหลังจากนะครับจาก 2 p.m. เป็นต้นไปนะครับจนถึงนะครับปิดเลยนั่นเองแต่ตอนนี้มันบอก off peak ปิดเวลาบ่าย2ไปนะครับต่อไปนะครับในการที่จะเข้านะครับบอกโอ้ sorryThose hours don't work คือมันเป็นเวลาที่ไม่เหมาะกับเขานั่นเองเนาะ except on the weekend okay just one more thing I forgot to ask about do you have a swimming pool นะครับ or other facilities นะ facilities นะครับก็บอกว่าคุณมีสระว่ายน้ำไหมหรือมีอันอื่นอีกไหมนะครับก็บอกว่ามีนะครับแต่ว่านะครับ off peak นะครับ members เนี่ยจะต้องจ่ายเพิ่มอีก15เหรียญนั่นเองนะครับเนาะเพื่อที่จะไปนะครับยังสระว่ายน้ำนะครับมีอันอื่นอีกนะครับมีซาวน่านะครับหรือสตีมนะสตีมรูมนั่นเองคือห้องอบไว้นะประมาณนั้นเนาะนะครับที่จะจ่ายต่อเดือนนะครับ $50 per month นะ for access ถึง3อย่างนี้เลยนะครับเนาะ2อย่างซาวน่าหรือสตีมรูมก็ได้นะครับส่วนข้อ5นะครับ swimmingOnly นะครับอันนี้คือเป็นการเข้าสระว่ายน้ำอย่างเดียวเลยนะครับก็คือตรงดิ่งเลยไม่ต้องจะไม่ใช้อุปกรณ์อื่นเลยนะครับก็เขาบอกว่ามีนะครับก็บอกว่าอันนี้เขาพูดถึงว่าถ้า
ถ้านั้นรวมอันนี้เป็น75ใช่ไหมรวมแล้วเป็นกี่เดือนใช่ไหมประมาณนั้นเนาะอันสุดท้ายนะครับก็มีนะครับสวิมพูลเดียวนะครับ that's right oh and it's just 30 a month if you only want to use that swimming pool นะครับถ้าต้องการใช้สวิมพูลเดียวเนี่ยก็แค่30ดอลลาร์นะต่อเดือนเลยนะครับก็ not the training room the training room หรือ anything else นะครับหรืออันอื่นๆเลยนะครับแค่สระว่ายน้ำอย่างเดียวก็30นั่นเองนะครับเดี๋ยวเราลองฝึกฟังอีกอันนึงก็คือนะเป็นการแมทช์เนาะข้อ4นะครับลองฟังดูว่าเขาข้อ1 2 3 4 5 6เนี่ยแมทช์อะไร A B C D F นะครับเหมือนเดิมนะครับฝึกฟังนะครับ 1 Could I speak to someone about joining the gym? 2 Could you tell me the cost? 3Could you give me some information about that? 4. I'd also like to ask about off-peak membership. 5. Just one more thing. 6. So can I double check the cost, please? ก็ข้อ1นะครับ Could I speak อะไรผมไปดู audio ให้เรานะครับ audio script นะครับCould I speak to someone about joining the gym? นั่นเองนะครับน้องก็คือ E ใช่ไหมครับ2นะครับ Could you tell me the cost? นะครับอันนี้ที่เขาโทรไปถามใช่ไหมครับเขาบอกว่าเขาใช้พูดกับคนที่รู้เรื่องเกี่ยวกับการนะครับการเป็นสมาชิกของจิมได้ไหมของยิมตัวนี้นะครับแล้ว Could you tell me the cost? บอกราคาฉันหน่อยได้ไหมนะครับCould you give me some information about that นะ B boy ใช่ไหมครับคุณกรุณาสามารถคุณกรุณาให้ข้อมูลมากกว่านี้นะครับเกี่ยวกับอันนั้นได้ไหมนะครับ I'd like to ask about off peak membership ฉันอยากที่จะถามเกี่ยวกับการเป็นสมาชิก off peak นั่นเองนะครับชั่วโมงที่คนใช้บริการน้อยนะครับ just one more thingนะครับ C ใช่ไหมครับมีอีกสิ่งนึงอีกอย่างนึงนั่นเองนะครับก็คือจะถามเพิ่มอะไรสักอย่างเนาะ So can I just double check the cost please สังเกตว่านี่เป็นประโยคอะไรครับเป็นประโยคสนทนาเนาะดังนั้น so สามารถขึ้นต้นได้เหมือนคราวที่แล้วที่บอกว่า so เป็นไม่ใช่คนวิชาทั้งที่ผมไปบวกกับ2 3 so เป็นไม่ใช่ภาษาเขียนนะครับใช้ขึ้นต้นประโยคเขียนเชิงวิชาการไม่ได้แต่ว่าเป็นภาษาพูดได้สะท้อนถึงการชะลอนะครับชะลอแล้วเพียงคิดนั่นเองว่าจะถามอะไรเป็นคำเชื่อมที่มันก็คือใช้ขึ้นมาเพื่อนะครับเพื่อหยุดคิดนิดนึงว่าจะถามอะไร so อะไรเงี้ยนะครับ so หรือเพื่อที่จะ flow ทำให้การสนทนา flow นี่เองเนาะสังเกตว่ามันขึ้นต้นประโยคได้แต่จริงๆแล้วการเขียนไม่ได้ผิดหลักไวยากรณ์นะครับ so can I just double check the cost please นะครับดังนั้นฉันลองนะครับลองเช็คราคาอีกรอบสิประมาณนั้นนะครับ double check ตัวนี้แปลว่าลองทวนอีกรอบได้ไหมนะครับ double check ก็คือนะดูอีกครั้งนึงว่าฉันเข้าใจถูกไหมนั่นเองนะครับว่าถ้าเป็นรายเดือนจ่ายเท่าไหร่ถ้าเป็นนี่เท่าไหร่ประมาณนี้เขาเรียกว่า double check นะครับโอเคเนาะก็ให้เขา repeat นั่นเองอีกรอบหนึ่งที่สำคัญของสำคัญนะครับเดี๋ยวเราไปดูนะครับ text นะครับเป็น conversation builder เนาะที่บอกเป็น conversation นะครับไม่ใช่เป็นการ writing นะครับเนาะแต่ว่าเราก็สามารถแต่ grammar ถูกนะครับแต่บางครั้งเราใส่คำเกินไปเนี่ยมันจะไม่ตรงตามหลักไวยากรณ์นะครับ making inquiries ก็คือการถามอะไรสิ่งบางอย่างหรือการสร้างอะไรสักบางสิ่งอย่างที่เราต้องการทราบเช่น standing inquiries politely นี่เป็นการถามแบบสุภาพนะครับเพื่อต้องการข้อมูลเนาะ could I speak to someone about อะไรสักอย่างหนึ่ง could I speak could you give me นะครับ some information about please อะไรสักอย่างหนึ่งนะครับ excuse me นะครับขอโทษด้วยนะExcuse me ขอโทษด้วย I was hoping you could help me นะครับฉันคล้ายๆว่าคาดหวังว่า
คุณจะช่วยแชมป์ได้มาเนาะแต่จริงๆนี้จริงๆแล้ว hoping เนี่ยเป็นว่าไม่ได้แปลว่าหวังจริงๆภาษาไทยก็แค่ว่าเป็นคำที่บอกว่าอยากต้องการความช่วยเหลือนั่นเองนะครับก็ดูแล้วเขาน่าจะช่วยเราได้ประมาณนั้นนะครับแต่เขาจะเป็นเสียงกระดาษนะครับเนาะช่วยอะไรสักอย่างนะครับยกนั้นยกนี่อะไรเงี้ยนะครับasking for additional information อันนี้เพื่อได้ข้อมูลเพิ่มเติมนะครับเนาะเช่นเราได้ข้อมูลบางส่วนแล้วแต่เราอยากได้เพิ่มเติมเช่น I like นะครับ I also like นี่ย่อมจาก I would นะครับเนาะ I would also like to ask aboutฉันอยากที่จะคือ also เนี่ยเป็นการบอกนะครับเหมือนกับว่าคิดว่าแล้วเราจะถามนี้เพิ่มนั่นเองคือใครได้ข้อมูลตัวนี้ละ also คืออีกหน่อยนึงนะประมาณนั้นนะครับอยากจะทราบนะอยากจะถามเกี่ยวกับนี้หน่อยนึงประมาณนั้นใช่ไหมครับ I was told นะครับอันนี้เป็น passive จำได้ไหมครับฉันได้ถูกบอกว่านะครับเนาะอันนี้เป็น polite จำได้ไหมครับจากที่เราไม่พาดพิงถึงคนสามเช่นเราจะไม่พูดว่า they told meเนาะอย่างเงี้ยเราเช่า I was told เนี่ยผู้ฟังจะไม่ทราบว่าใครเป็นคนบอกเรานั่นเองนะครับเนาะ I was told อะไรสักอย่างนะครับ Is that true นะมันจริงไหมนั่นคืออยากได้ข้อมูลเพิ่มเติมนั่นเองนะครับว่าสิ่งที่เราทราบมาเนี่ยมันจริงหรือเปล่านะครับ Just one more thing อย่างนึงนะประมาณนั้นนะ Do you อะไรสักอย่างนะครับเนาะ Can I double check นะว่าเพื่อความมั่นใจอีกรอบหนึ่งได้ไหมประมาณนั้นบอกราคาเนาะ Do you แค่บอกว่าบอกฉันได้หน่อยนะว่าคอสต่างๆมันมีอะไรบ้างเพื่อคอนเฟิร์มสิ่งที่เราเข้าใจนั่นเอง Double check ตอนนี้เราบอกแบบนั้นนะครับเนาะอันนี้เป็นคำสุภาพนะครับในการที่เราจะใช้ในการเนาะได้ข้อมูลเพิ่มเติมหรือเพื่อขอข้อมูลนั่นเองนะครับอันนี้ต่อไปนะครับเราไปดู second part นะครับเนาะของ learning curve นะครับต่อแล้วก็ไปนะครับทำข้อ B ได้เลยนะครับข้อ B ก็คือไปเก็บทั้งหลังนะครับที่พูดเนี่ยจริงหรือเท็จนั่นเองนะ Are the sentences true or false นะครับจากการฟังเนาะอันแรกคือ Marsh thought Taylor worked at a different center อะไรเงี้ยนะครับว่าจริงหรือเท็จนะครับอันนี้นะครับอันแรกเนาะที่เราจากการดูเขาบอกว่า Mark เนี่ยนะครับ want to join the gym why does นะครับก็คือคล้ายๆว่านะครับเขาปวดเมื่อยร่างกายอะไรประมาณนั้นใช่ไหมครับแล้วเขาไปทำอะไรมาสักอย่างนึงใช่ไหมครับลองไปดูเนาะนั่นคือทำให้เขาอยากจะที่จะ join the gym นะครับแล้วก็ส่วน part 2เขาถามว่า Mark เนี่ยตัดสินใจที่จะ join the gym ไหมครับและในขณะเดียวกันเนาะจากการฟังเนี่ยลองดูว่ามันจะมีตัวละครคือเทเลอร์โผล่มานะครับมาร์คกับเทเลอร์เกิดอะไรขึ้นสักอย่างจริงหรือเท็จนะครับในข้อ B เลยนะครับ Excuse me I was hoping you could help me Can I speak to someone about joining the gym? Sure, I can help. Oh, Mark, what a nice surprise! Taylor, I didn't know that was you. I thought you worked at the center up in the Bronx. Yes, for the first 2 weeks I did. The driving up there from our apartment was terrible, and it was a much smaller center. I'm so glad to be back in the city. Wow. So, could you tell me a little bit more about the facilities here? This place looks enormous. Sure, where do I start?Well, we have an Olympic-sized swimming pool. A tennis court, a sauna, and a steam room. We also offer classes. You can take all kinds of classes, from cycling to yoga. Oh, and I think you'll like this. We have a rock climbing wall and an indoor track. Wow, that sounds fantastic.The receptionist didn't tell me about those this morning. Are those an additional cost? Nope. Classes are free with the standard membership. And didn't you tell me you were playing soccer with Penny and your other colleagues from Learning Curve on the weekend? Yes, you remembered. There's a team and, well, I'm playing. Yes, it's fun. Well, here's a special offer for you.
If you sign a 2-year contract, you pay only $79 per month for access to all the facilities. If you want, you can even take a free class or a free personal training session today. A free training session? The receptionist didn't tell me about any of these. Gee, I'm so sorry about that. Well, it's a special offer. I can give you a free personal training session today, and if you like it and want more, you pay only an additional $30 per month. The 2-year contract to the gym sounds like a fantastic deal. And yes, I'd love a free training session. Okay, you can pay and sign the contract after I show you around. I'm so happy I decided to come here in person today. So am I. So you want to hear more about your free training session? You can start your workout today. Absolutely. But, So should I time you on indoor track? We can race. That will get you in shape for the soccer game, right? Maybe I should start next week. I think I'm going to be playing in the goal for a while. So maybe I should start out slowly. Could you show me the swimming pool first? Or maybe a yoga class? Mm-hmm. Okay, นะครับ ช่วยได้มาอยู่ห้องนี้ไหมครับช่วยได้มาการวิจัยอยู่นะครับยังไม่เคยโดนเรียกสักครั้งเลยนะครับฟ้าครามอยู่ไหมครับสโรชาครับฟ้าครามมาไหมครับไม่มาเนาะอัมพาเดี๋ยวนะครับผมเป็นคนที่ยังไม่เคยโดนเลยสักครั้งรัฐมนตรีต้องแสนเดี๋ยวไหมครับนี่ครับไม่อยู่เนาะนี่ไม่ยังไม่เคยโดนเลยนะครับนวพรชูวัฒนกุลนะครับเขาไม่น่าอาจจะไม่มานะประภาพรเดี๋ยวไหมครับประภาพรสุขุมเมฆไม่อยู่นะครับสิริพรแจ้งพร้อมอยู่นะครับสิริพรไม่อยู่นะอัมพาสักรันสิกุลอยู่ไหมครับไม่อยู่นะครับอันนี้คือยังไม่เคยโดนเรียกเลยสักครั้งนะครับต่อไปตนุครับตนุพลครับถูกไหมครับตนุพลกิจกรรมที่สองนะครับเพราะว่าอันนี้ผมจะตามคนที่ยังไม่ทำเพื่อนก่อนนะครับเพราะเดี๋ยวเราเผื่อไม่ดีข้อหนึ่งจริงหรือเท็จอ่ะฟังออกฟังทำไหมครับฟังไม่ทันเหรอครับExcuse me, I was hoping you could help me. Can I speak to someone about joining the gym? Sure, I can help. Oh, Mark, what a nice surprise! Taylor, I didn't know that was you. I thought you worked at the center up in the Bronx. Yes, for the first 2 weeks I did. The driving up there from our apartment was terrible, and it was a much smaller center. I'm so glad to be back in the city. Come in. Anila, I know.จริงหรือเท็จเราคิดว่าไปลองดูจริงหรือเท็จจริงเนาะจริงเขาบอกว่าเนี่ยเขาบอกว่า excuse me คือมาเข้าไปปุ๊บคือไม่เห็นนะครับคือเขาหันหลังให้เนาะเขาบอกว่าเขากำลังจะไปหาเขาจะถามมันเองนะครับเพื่อที่จะคุยกับใครสักคนที่เกี่ยวกับการเข้าร่วมจริงนะครับแล้วก็เทียร์ได้หันมาใช่ไหมครับบอกว่าSure, I can help. แล้วเขาก็จำได้โอ้มาสมมติว่า nice surprise คือเจอกันที่นี่นะนะครับแล้วเขาบอกว่า Taylor ใช่ไหมเนี่ยมานะใช่ไหมครับเขาไม่รู้ว่ามันเป็นคุณนั่นเองนะเขาบอกว่า I didn't know that was you ฉันไม่รู้ว่ามันเป็นคุณ I thought you worked นะครับเขาคิดว่านะครับ Taylor เนี่ยทำงานอีกที่หนึ่งใช้เป็นช่องสองนะครับหมายความว่าเขาคิดว่าทำงานนั่นเองคือมันไม่จริงเนาะ at the center up นะครับคือที่ศูนย์สักอย่างหนึ่งนะครับที่ที่อยู่ในบล็องส์นั่นเองนะครับก็คือเป็นตำบลเหมือนเป็นอะไรครับเป็นดิสตริกต์อันหนึ่งนะเนาะก็
ขาบอกว่า yes นะครับอันนี้ก็นะครับก็จริงนั่นเองนะครับเราคิดว่าเขาไม่ได้ทำที่นี่นะครับทำที่อื่นนะครับข้อ2ครับ Taylor likes the center because it's small เขาชอบ this center นะครับ this center คือก็คือจิมปัจจุบันที่ทำงานอยู่เป็นเพราะว่ามันเล็กดีประมาณนั้นจริงหรือเท็จครับบอกหวานอยู่ไหมครับบอกหวานอยู่ไหมครับเรื่องมือถือกิจกรรมที่สองของบอกหวานครับจริงหรือเท็จครับข้อสองเท็จเพราะว่าอันนี้เขาบอกเลยว่ามันใหญ่กว่าใช่ไหมครับเนาะบอกว่าต่อ I did นะครับ I did คือเมื่อประมาณสองที่แล้วทำอยู่ที่ศูนย์ในบอนสแตนแลนด์นะครับแต่ว่าการขับรถ but driving up there from our apartment นะครับการขับรถจากอพาร์ตเมนต์ที่อยู่ was terrible มันเลวร้ายมากเลย and it was a much smaller center แล้วก็แล้วสูงมันเล็กกว่านั่นเองนะครับแสดงว่าที่เขาทำปัจจุบันคือ the city เนี่ย city fitness เนี่ยคือใหญ่กว่านะครับ I'm so glad to be back in the city the city ก็คือ city center city fitness ตัวนี้เองนะครับก็ตัวนี้ก็เท็จนั่นเองนะครับว่าอันปัจจุบันเนี่ยมันไม่ใช่เล็กกว่านะครับมองมันใหญ่3ครับreal hair นะครับตัวนี้ไม่ได้ออกนะ false ใช่ไหมครับขอบคุณครับผมลืมเช็คเลยว่ามีใครออนไลน์บ้างคราวที่แล้วเราออนไลน์เนาะก็มีบางคนนะครับโทษทีครับfalse นะครับตรงนี้เขาบอกว่านะครับข้อ3ก็คือ the receptionist told Mark about all the facilities นะครับfacilities นะครับคือเขาบอกว่าอะไรครับคนที่ต้อนรับเนี่ยนะครับคนที่ได้บอกนะทุกอย่างเกี่ยวกับนะครับservice ที่มีอยู่ในนั้นไหมนะครับเนาะอันนี้ถ้าเนาะ yes the wow so could you tell me a little bit more about the facilities นะครับ here a little bit นะครับ more aboutThis place looks enormous นะสถานที่นี้ดูใหญ่มากเลย Sure Where do we start นะสถานที่ไหนดีนะครับ Well we have an Olympic size swimming pool เรามีสระว่ายน้ำที่ใหญ่มากเลยนะครับคือ Olympic size เลยนะครับ And มี tennis court มีสนามเทนนิสด้วยมีซาวน่าแล้วก็ steam room นะครับ We also offer classes มีทั้งนะครับการสอนด้วยนะครับ You canTake all kinds of classes คุณสามารถที่จะเรียนนะครับเนาะคลาสหลายๆคลาสได้เลยนะครับจากไซคลิงถึงโยคะเริ่มจากมีไซคลิงด้วยแล้วก็โยคะด้วยนะครับโอ้ and I think you like this นะฉันคิดว่าเนี่ยคุณจะชอบมันนะ we have a rock climbing wall นะครับ and indoor track ก็คือเรามีนะครับเมื่อกี้ดูภาพวิดีโอเขาจะเป็นแบบปีนกระแพงปีนเขาใช่ไหมครับ rock climbing ปีนหน้าผาหินเป็นไม้แล้วจะลองมันเองครับแล้วก็มี indoor track ก็คืออะไรครับลู่วิ่งนะครับนั่นเองว้าวนะครับ sounds fantastic นะครับมันดูมันฟังแล้วน่าสนใจมากเลย the receptionist don't tell me นะครับ not about those this morning นะครับเข้ามาแล้วนะครับมีพนักงานต้อนรับแล้วบอกว่าก็ไม่ได้บอกทั้งหมดเกี่ยวกับสิ่งนะครับสิ่งที่เขาได้ยินนั่นเองนะครับ are those an additional cost นะครับมีเหมือนเขาฝึกร้องโอเปร่าเลยใช่ไหมครับน่าจะมีอะไรอย่างนึงวิชาต่อไปโอเปร่าก็จะยืนเสร็จร่วมมาเลยก็นั่นแหละครับก็น้องเกี่ยวกับนะมีอะไรเพิ่มเติมไหมนะครับถัดไปแล้วถามคนที่ยังไม่ครบก่อนเนาะสุภาวดีมาไหมครับอันนี้ก็ยังไม่เคยโดนเรียกสักครั้งเลยนะครับมิ้วครับมิ้วอยู่ไหมครับมิ้วหาลือไทยอยู่ไหมครับเดี๋ยวเป็นของเนาะในครั้งที่สองของมิ้วนะครับมิ้วครับข้อ4จริงหรือเท็จครับข้อ4 Taylor offers Mark a free training session as a special offer จริงหรือเท็จครับจริงใช่ไหมครับจริงถ้าดูถ้าแปลต่อเนาะเขาบอกว่าไอ้พวกนี้นะครับมันรวม
อะไรมีเราต้องจ่ายเพิ่มไหมที่จะได้อะไรก่อนพวกนี้นะครับที่เขาที่เทเลอร์พูดมาด็อกเทเลอร์บอกไม่เลยนะครับ classes are free ด้วยนะครับพวกการเข้าร่วมเรียนพวกนี้การปั่นจักรยานโยคะอะไรพวกนี้หรือแม้กระทั่งไปโยคะอะไรมันน่าจะมีหลายๆนะครับคลาสให้ร่วมได้นะฟรีหมดเลยนะครับ with standard membership ก็ต้องสมัครเป็นสมาชิกแบบทั่วไปนั่นเองครับ and didn't you tell me you were playing soccer นะครับwith Penny and your other college from learning curve on the weekend นะครับคุณไม่ได้บอกใช่ไหมว่าคุณเลยครับไปเล่นฟุตบอลนั่นเองบอลลังนอนซ็อกเกอร์นะครับกับ Penny แล้วก็เพื่อนของเพื่อนร่วมงานของคุณด้วยนะจากเล่นเคิร์ฟเนี่ย yes you remember นะครับผมบอกคุณจำได้นี่นานะครับ there's a team and well I'm playing yes this one บอกว่ามีทีมอยู่แล้วเขาจะเล่นด้วยนะครับมันสนุกนะครับWell, here's a special offer for you. นะครับนี่ไงมีพิเศษแล้วนะครับ If you okay นะครับ okay นะครับ If you sign a two-year contract ถ้าคุณแหละครับคือสมัครสมาชิก2ปีเนาะคุณ you pay only $79 per month for access to all facilities นะครับ facilitiesIf you want, you can even take a free class or a free personal training session today. นะถ้าคุณต้องการคุณสามารถร่วมได้เลยนะครับวันนี้ได้เลยนั่นเองนะที่เขาลงคลาสวิชาต่างๆที่เขาเปิดสอนวันนี้ได้เลยนะครับเขาบอก a free training session นะครับมันเป็น free training session เหรอเนี่ยก็จริงนะครับสำหรับตัวนี้เนาะว่า the receptionist didn't tell me about any of this บอกว่าพนักงานต้อนรับไม่ได้บอกฉันเลยเกี่ยวกับพวกนี้เลยนะครับที่หมายแปลว่าทำไมเป็นอย่างนั้นประมาณนั้น I'm sorry about that เสียใจด้วยนะที่พูดแบบนั้น Well as a special offer I can give you a free personal training session today นะครับ and if you คือเป็นนะครับการ personal training session ก็คือเราไปร่วมจิมนะครับทำนี่แล้วก็จะมีคนมาคอยบอกเราในว่าทำอันนั้นกี่ครั้งทำอันนี้กี่ครั้งเพื่อเราต้องการออกไหล่ออกแขนออกต้นขาออกอะไรเงี้ยนะครับมันจะมีคนที่มีความเชี่ยวชาญทางนั้นเนาะในการทำให้เราทำให้ถูกต้องนั่นเองนะเขาเรียกเป็น personal training นะครับเนาะ session today and if you like it นะครับ then one more you pay only นะครับ additional $30 per month คือแปลว่าเราก็จ่ายเพิ่มนะครับ30 เหรียญสำหรับการมี personal นะครับ training นั่นเองนะครับก็คือจะมีคนคอยมาประกบเราตลอดเลยนะครับตอนที่เรานะครับเขาอยู่มาเนาะ two-year contract to the gym sounds like a fantastic deal นะครับคือการสมัคร2ปีเนี่ยก็น่าจะโอเคแหละ and yes I love free training session แล้วฉันก็อยากได้ free training session ด้วย okay you can pay and sign the contract after I show you around นะครับหลังจากที่เราเดินเที่ยวชมก็ได้เดี๋ยวเราไปเซ็นนะครับเนาะการที่จะเป็นสมาชิกกันเองครับ I'm so happy I decided to come here in person today มาบอกว่าฉันรู้สึกมีความสุขอย่างไรที่ฉันรู้สึกดีเลยครับที่ฉันตัดสินใจที่มาที่เนี่ยด้วยตัวของฉันเองนะครับจะมาดู so am I เชลล์บอกฉันด้วยฉันก็มีความสุขนะครับ so do you want to hear more about your free training session นะครับคุณต้องการที่จะได้ยินมากนะครับเรื่องอะไรเข้ามาต่างๆเกี่ยวกับเนาะการโปรแกรมนะครับหรือเซสชั่นในการที่คุณจะได้ฟรีนั่นเองนะครับในการฝึกนะครับ you can start your workout today คุณสามารถที่เริ่มวันนี้ได้เลยแล้วก็จะมีนะครับมี personal training นะครับประกบเลยวันนี้นะครับ absolutely แน่นอนแต่so should I time you around the indoor track we can rest ก็เทเลว่าฉันจะคอยจับเวลาคุณไหมตอนที่คุณวิ่งรอบๆนะครับน้ำข้างใน we can race we can เราสามารถวิ่งแข่งประมาณนั้นเนาะ that will get you in shape for the soccer game right ทำให้คุณนะครับอยู่ในน้องมีร่างกายที่พร้อมในการที่จะเล่นฟุตบอลเองใช่ไหมประมาณนั้นนะแล้ว you know maybe I should start next week คุณรู้ไหมบางทีฉันถ้าคนที่จะเริ่มอาทิตย์หน้าเนาะอันข้อ5นะครับ Mark want to start training slowlyจริงใช่ไหมครับไม่ใช่ต้องการรีบวันนี้เลยนะครับก็คือถูกเองนะครับบอกว่า I think I'm going to be playing in the goal for a while นะครับ
So maybe I should start out slowly in here today. Could you show me the swimming pool first, or maybe a yoga class? นะครับก็บอกเธอเลยว่าไปโชว์ให้ฉันดูสระว่ายน้ำได้ไหมหรือโยคะคลาสก็ได้วิชาของโยคะที่เขาเรียกกันเขาเรียกกันยังไงใช่ไหมครับก็จะมีครูสอนนั่นเองครับอาจจะเล่นท่านั้นท่านี้อะไรประมาณนั้นนะครับโอเคเนาะอันนี้ก็เป็นต่างนี้เลยนะครับเดี๋ยวเรามาดูส่วนสุดท้ายนะครับของเรานะครับสำหรับ40ล้านนะครับเป็น being helpful นะครับตัวนี้เนาะ skill นะครับ there are different ways to helpful in English นะครับ to be helpful in English especially when college and customers นะโดยเฉพาะแล้วกับนะครับโรงงานหรือลูกค้านี่เองนะ use friendly intonation to show you are happy to help คือเหมือนกับว่านะครับเราต้องทำเหมือนกับท่าทางว่ามีความสุขในการที่ช่วยเหลือนั่นเองครับเพื่อโรงงานหรือลูกค้าก็ตามนะครับ make offers and suggestions นะครับมีการนำเสนอหรืออะไรครับคำแนะนำข้อแนะนำเช่น would you like me to อะไรสักอย่างหรือ offer นั่นเองนะครับ show you around เนี่ยคือพาคุณไปเดินดูรอบๆไหมอะไรเงี้ยวันนั้นคือ offer นั่นเองว่าฉันช่วยได้นะนะครับ show I หรือฉันควรจะอะไรเงี้ยครับshow you offer you อะไรสักอย่างI will if you want คือถ้าคุณต้องการนะครับ I will show you around if you want นะครับก็จะพาคุณไปเดินเที่ยวทั่วๆถ้าคุณต้องการเนาะอันนี้คือเป็นลักษณะว่าเป็นการให้นะครับความช่วยเหลือให้น้องกับหรือให้กับลูกค้าหรือผู้โรงงานเพื่อให้เขารู้สึกดีนั่นเองนะครับ check to make sure the person is satisfied นะครับ is satisfied ก็คือมั่นใจนะว่านะครับให้มั่นใจว่าลูกค้านะครับหรือเพื่อนร่วมงานของเราเนี่ยครับเขานะครับพึงพอใจนั่นเองนะครับเช่น that sound okay อย่างเงี้ยนะครับคือมันฟังดูโอเคไหมกับที่เราพูดนะครับเขาอาจจะบอกว่า that's great อะไรเงี้ยเขาจะเขาพึงพอใจถ้าเขาอะไรเงี้ยแสดงว่าเขาอาจจะลังเลนะครับ is there anything else I can help with are you with นะครับแต่ว่ามันมีอะไรไหมที่ฉันสามารถช่วยคุณได้นะครับเขาอาจจะบอกว่ามีการลดราคาไหมหรือช่วงไหนอะไรประมาณนั้นเนาะอันนี้เป็นลักษณะสิ่งที่เราจะพูดเพื่อช่วยให้มันมีประโยชน์มากขึ้นได้นั่นเองนะครับก็ประมาณนี้เนาะงั้นเดี๋ยววันนี้เราก็น่าจะหยุดตรงนี้แล้วนะครับเดี๋ยวแป๊บนึงนะครับก่อนที่จะจบเนาะยังมีเวลา8นาทีแหละนะครับไปทำข้ออีกอันนึงกันไปนี้เนี่ยน่าจะสำคัญนิดเดียวนะครับอันนี้ก็เมื่อกี้เราอ่าน skill box แล้วเนาะก็จะมีนะครับลองดูนะครับตอนนี้เนาะ1ถึง6เนี่ยนะครับลองเขาบอกว่า phrases 1 to 6 answers to question หรือ offer and suggestions หรือนะครับchecking to make sure the customer is satisfied นะครับลองดูว่า1ถึง6เนี่ยมันเป็น A O หรือ C นะครับเนาะอันนี้คือเป็นคำตอบของคำถามหรือเป็นการเสนอนะครับหรือข้อแนะนำนะครับหรือว่าเป็นการนะครับเป็นการตรวจสอบว่าลูกค้าเขาพอใจหรือยังนะครับเช่นอันแรกthe nearest one is on the corner of Sutton Street ถ้าแปลเลยครับอันที่ใกล้ที่สุดเนี่ยมันก็คือนะครับตรงมุมนั่นเองถนนนะครับของถนน Sutton นะครับ Sutton Street นะครับอันนี้เราคิดว่าเป็น A O หรือ C ครับน้ำตาลครับน้ำตาลอยู่นะครับอาจารย์ถอนครับเราคิดว่าเป็น A O หรือ C ครับ A ก็คือเป็นคำถามนะไอ้ตัวนี้หรือมันเป็น offers หรือ offers แล้วก็ suggestions ก็คือเป็นข้อเสนอหรือข้อแนะนำหรือว่าเป็นการดูว่านะครับลูกค้าเนี่ยนะครับแค่ว่าพอใจหรือยังโอเคว่านี้เป็นอะไรครับเป็นการตอบคำถามหรือเป็นการเสนอข้อเสนอและข้อแนะนำ
หรือเป็นการดูซิว่าการเช็คกันเองว่าลูกค้าพอใจหรือเปล่าเราคิดว่าเป็นอะไรครับตัวนี้เป็น O นะครับเป็น O O คือ offers หรือ suggestions นะครับถ้าแปลคืออะไรครับอันที่ใกล้ที่สุดเลยนะก็คือนะครับอยู่ตรงมุมถนนถูกไหมอันนี้น่าจะเป็นอะไรครับจริงครับการตอบคำถามมากกว่าน้องเป็น A มากกว่า A คือ answers to questions A คือเป็นการตอบคำถามนะครับแสดงว่าลูกค้าหรือใครสักคนถามอะไรก็ไม่รู้ที่เกี่ยวนะครับเฮ้ยอันที่ใกล้ที่สุดเลยอยู่ตรงไหนนะประมาณนั้นใช่ไหมครับเราจะบอกว่า the nearest one หรือที่ใกล้ที่สุดเนี่ยก็คือนะครับอยู่ตรงมุมถนนอันนี้เนาะอันเนี้ยข้อหนึ่งเนี่ยเป็นการตอบคำถามเนาะของลูกค้าหรืออะไรสักอย่างเลยข้อสองครับน้ำตาลไปแล้วนะครับออมอยู่ไหมครับอภิชยาครับออมนี่ก็ยังไม่ได้ทำสักครั้งเลยบูมครับบูมออมอยู่ครับบูมครับข้อสองเราคิดว่า do you have any other questions อันนี้เป็นanswer the question หรือเป็น offers suggestion หรือว่าเป็น checking make sure customer certified ครับเป็นตัว C ใช่ไหมครับตัว C ถูกต้องครับก็คือเป็นการเช็คว่าลูกค้าพึงพอใจอย่างนั้นเองครับแปลเนาะก็ do you have any other questions ก็คืออาจจะมีคำถามเพิ่มขึ้นนั่นเองนะครับโอเคเนาะอันนี้เป็นคำถามอาจจะลูกค้าจะมีคำถามเพิ่มเติมว่ายังไม่พอใจต้องถามอะไรเพิ่มเติมอีกนั่นเองครับต่อไปกระชู้ครับกระชู้อยู่ไหมครับกระชู้ครับข้ออะไรครับหัวร้อนครับกระชู้ข้อ3ครับ A คือเป็นการตอบคำถามใช่ไหมครับถูกต้องเลยนะครับก็เป็น A บอกว่าครับA เป็นการตอบคำถามเนาะเขาบอกว่า I think it costs about $20 to go downtown ฉันคิดว่ามันคุณต้องจ่ายประมาณ20เหรียญนะเพื่อที่จะไปดาวเทาจะเป็นค่าโดยสารหรือค่าอะไรสักอย่างนึงเนาะนั่นแหละเป็นการตอบคำถามของคำถามอย่างไรอ่ะคำถามเราไปดูนะว่าคำถามอะไรแต่ตอบแบบเนี้ยนะครับข้อ4สรายุสันติสุรสุขาลมอยู่นะครับนี่ก็ไม่เคยดูเรื่องเลยนะครับแล้วก็ภาวิตาปัจจงศรีนะครับนี่ก็ไม่เคยดูเรื่องเลยนะครับเฮาส์ครับกัญชัยครับไม่อยู่ไม่ใช่เฮาส์เห็นกัญชัยครับเขียวแก้วอยู่นะครับก็ไม่อยู่ดีนะครับกัญชิกานะครับเอมครับอยู่ไหมครับเอมข้อถัดไปคือข้อ4ครับมันเป็นอะไรครับ A O หรือ C ครับเป็น O คือ offers หรือ suggestion ใช่ไหมครับเป็นการข้อเสนอหรืออะไรพวกนี้เนาะ I'll just print out a map of the area for you ข้อ4บอกว่าฉันจะ print ใช่ไหมครับแผนที่นะครับของบริเวณให้สำหรับคุณนั่นคือเป็นการอาจจะเป็น suggestion ก็ได้นะครับหรือ offers เนาะมันไม่ใช่เป็นการตอบคำถามแน่นอนนะครับคือฉันจะทำอะไรให้คุณใช่ไหมครับเนาะคือจะ print บางสิ่งบางอย่างของให้สำหรับคุณเองนะครับข้อ5ครับพลอยครับอยู่ไหมครับพลอยกัญญานัทครับข้อ5เป็น AO สิครับเป็นอะไรครับเป็น C นะครับข้อ5คือ Would you like me to write that down for you คุณอยากที่จะให้ฉันเขียนอันนั้นสำหรับคุณไหมอันนี้น่าแปลว่าไม่น่าจะ C นะเป็น O ถูกไหมครับเป็น O ก็คือว่าคล้ายๆ offer นั่นเองถูกไหมครับหรือจะนำเสนอว่าคุณที่จะพูดว่าอยากให้เขียนลงไหมประมาณนั้นจะฉันเขียนได้นะไม่เป็นไรฉันเขียนให้ได้ประมาณนั้นนะครับเขาเป็น O นะครับคือ offer นั่นเองนะครับพิมพ์ครับกัญญารัตน์อยู่ครับในครั้งที่สองของพิมพ์เนาะพิมพ์ข้อ6ข้อ6เป็นอะไรครับ C ใช่ไหมครับC คือ checking ใช่ไหมครับis there anything else อ่านี่ชัดเจนเลยนะครับ is there anything else you'd like to know นะคือมีอะไรไหมที่คุณอยากจะทราบนั่นเองนะครับก็คือเป็นการ checking ไม่ใช่ว่าลูกค้าเนี่ยนะครับพึงพอใจนะครับถูกต้องเลยครับโอเคเดี๋ยววันนี้เราหยุดแค่ตรงนี้นะครับเดี๋ยวเจอกันอาทิตย์หน้าเราจะไม่เจอกันใช่ไหมอาทิตย์หน้าวันหยุดสงกรานต์เราเจอกันหลังสงกรานต์นะครับ
ดังนั้นขอให้มีความสุขกับเทศกาลสงกรานต์นะครับผมก็เราเจอกันเดี๋ยวผมจะประกาศบน Google Classroom นะครับเนาะว่า